가장 작은 값 음수 제거라는 문제인데요. ARR 배열을 2차원으로 만들어서 랜덤 값 마이너스 100에서 100의 값을 3행 3열의 2차원 형태로 저장을 해야 됩니다. 이때 가장 작은 값을 출력을 해야 되는데 음수는 양수로 변경해 비교를 하래요. 이게 무슨 말인가 보았더니 만약 우리가 이 배열의 요소들만 봤을 때 사실상 가장 작은 값은 마이너스 78이 되겠죠. 그런데 문제에서 요구한 건 저장은 원본 그대로 하겠지만 비교를 할 때에는 음수들을 전부 양수화함으로써 기호와 상관없는 이 숫자만 보고서 대소 비교를 하게 되는 거죠. 그래서 그 결과 마이너스 13이었던 요 녀석이 바로 가장 작은 값으로 출력이 되게 됩니다. 그래서 그 부분만 주의해 주시면 됩니다. 자, 역시나 최대값으로 min, num을 설정을 했고요. 3행 3열로 반복을 합니다. 우선 템프라는 배열을 만들어서 이 템프 배열이 바로 ARR을 2차원의 형태로 구성하기 위한 요소가 되겠죠. 네. 그래서 템프에는 계속 값을 추가를 하다가 2차에 바로 이 반복문이 끝이 나는 지점에서 이 ARR에 템프를 추가를 하게 됩니다. 즉 하나의 이제 열을 추가하게 되는 거죠. 즉 행이 하나 추가된다고 생각을 해주시면 되겠고요. 지금 예제에 I라는 반복문이 이처럼 중복돼서 쓰여서 J로 바꾸고 노션 페이지에도 J로 바꾼 형태로 저장을 해서 올려놓겠습니다. 네. 자, 그리고 이제 우리가 처리해야 하는 부분이 만약 랜덤으로 나온 이 num이 음수인 경우가 분명히 있을 거예요. 그러면 이 num을 템프 num에다가 임시로 저장을 해 놓았다가 이 템프 num을 음수가 되었을 때 마이너스 기호를 부착함으로써 양수로 바꿔주는 수식이 바로 이 식이 되겠습니다. 네. 자, 그리고 우리가 최소값을 구해야 하기 때문에 템프 min num이라는 변수에 바로 이 min num의 값을 또 저장을 임시로 해놨다가 이 템프 min num이 음수인 경우에는 다시 이렇게 마이너스 기호를 붙여서 처리를 했습니다. 그래서 결론적으로 임시로 저장한 템프 num과 또 임시로 저장한 템프 min num을 대소 비교를 함으로써 최소값이 무엇인지 저장을 하고 있는데요. 그럼 우리 친구들 입장에서 왜 굳이 이렇게 템프 num, 템프 min num을 별도로 변수 설정을 해서 처리를 해야만 했을까를 같이 고려를 해보면 실제 문제에서 요구하는 정답은 음수일 경우 마이너스 기호를 붙여서 양수화해서 대소 비교를 하라고는 했으나 결국 출력을 할 때에는 원본의 형태인 설령 작은 값이 음수라면 음수의 형태로 출력을 해야 되기 때문에 실제 민넘에는 원본의 num이 들어가게끔 처리하기 위해서 이와 같은 해설이 진행이 되게 된 겁니다. 네. 그래서 실제 지금 이 예시를 보시게 되면 원래 최소값을 비교하자면 마이너스 95가 가장 작은 값이 맞아요. 하지만 우리가 이 모든 요소를 양수화한 후에 대소 비교를 하다 보니 28이 가장 작은 값으로 이제 나오게 된 것이죠. 그래서 다시 한번 정리를 하면 이 문제에서 주의할 점은 민넘을 출력을 할 때 원본의 데이터를 출력을 해야 되기 때문에 대소 비교는 양수화해서 비교를 할 수 있겠으나 하지만 저장을 해서 결과를 출력할 때에는 랜덤 값 그대로 양수면 상관없겠지만 음수면 음수 형태로 출력을 해야 된다는 점만 주의해 주시면 되겠습니다.